హలో, ఇప్పుడు మనము కరోనా టీ ప్రిపేర్ చేసుకుందాం. ఈ కరోనా టైంలో మన హెల్త్కి మంచి ఇమ్యూనిటీ పవర్ ఇచ్చే టీ ప్రిపేర్ చేసుకున్నాము. దానికి కావాల్సిన పదార్థాలు వచ్చేసి చిన్న అల్లం ముక్క, శుభ్రం చేసుకున్న తొక్కు తీసేసిన అల్లం ముక్క, శుభ్రంగా కడిగి తీసుకున్న ఒక చెక్క, మీడియం సైజ్ చెక్క, 2 లవంగాలు, 4 లేక 3 మిరియాలు, ఒక్క యాలుక్కాయ. మీరు 2 అయినా వేసుకోవచ్చు, కొంచెం ఘాటుగా ఉంటుంది అనుకుంటే. యాలుక్కాయ స్కిప్ అయిపోయింది. ప్లీజ్ ఒక చిన్న ఇన్ఫర్మేషన్ అండి, మన ఛానల్ని ఫస్ట్ టైం కానీ విజిట్ చేస్తుంటే ప్లీజ్ లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. మన న్యూ యూట్యూబ్ ఛానల్ని ప్లీజ్ సపోర్ట్ హర్. ప్లీజ్. అందరికీ గుడ్ మార్నింగ్. అందరి కరోనా టైంలో చాలా జాగ్రత్తగా ఉండండి, ఇంట్లోనే ఉండండి, సురక్షితంగా ఉండండి. మంచి ఇమ్యూనిటీ పవర్ ఇచ్చే ఈ టీని ఖచ్చితంగా ట్రై చేయండి. ఇప్పుడు మనం మిక్స్ చేసుకున్నాం కదా, వాటిని దంచైనా పొడి చేసేసుకోవచ్చు. ఇప్పుడు గిన్నె తీసుకొని దాంట్లో కలిపేసాను. 1 టీ గ్లాస్ ఆఫ్ వాటర్ వేసాను. ఇప్పుడు దీన్ని డికాషన్ లెక్క మనం ప్రిపేర్ చేసేసుకుందాము. దీంట్లో మనం కొంచెం పసుపు వేసుకున్నా తాగొచ్చు. మనం టీ పొడి, నేనైతే టీ పొడి యాడ్ చేసుకుంటున్నాను. ఇలా అయితే తాగేసేయచ్చని 1 టేబుల్ స్పూన్ ఆఫ్ టీ పౌడర్ వేసాను. మీరు దీన్ని మన కషాయం లెక్క దీన్ని మరిగియాలి బాగా. 5 minutes మరిగిన తర్వాత చూడండి, ఇప్పుడు మిల్క్ యాడ్ చేసేస్తున్నాను. మీరు విడిగా అయినా మిల్క్ యాడ్ లేకపోయినా తాగేసేయచ్చు. నేనైతే మిల్క్ యాడ్ చేసుకున్నాను. 3 టేబుల్ స్పూన్స్ ఆఫ్ షుగర్ వేస్తున్నాను. షుగర్ ఉన్న వాళ్ళు షుగర్ వేసుకోకుండా మామూలుగా కషాయాన్ని తాగేసేయచ్చు. అలాగే ఇప్పుడు మేమంటే టీ వడకొట్టేసుకుంటున్నాను. ఇప్పుడు 2 కప్పుల్లోకి సర్వ్ చేసుకున్నాను. ప్లీజ్ లైక్, షేర్.